สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ คลิปนี้ครับ ผมเกาะติดอยู่เทิงเวทีเลยครับ นี่พี่น้อง มาเบิ่งทีมงานแบบใกล้ชิดเลยครับ นี่ครับ โอ้ นี่ครับ จอ LED ครับ แบบใกล้ชิดเลยครับพี่น้อง เนี่ยครับพี่น้อง เนี่ยครับ โอ้ สุดยอด เฮาสิมาถามผู้นี้ครับ สวัสดีครับ ผม สวัสดีครับ เอา คือได้มาโพนี่ อยากมาซอย โอ้ อยากมาซอยครับ เพราะว่าลูกน้องทีมงานมานำก็ต้องมาเบิ่งกันนำ มาซอยกัน แม่นบ่ครับ อันนี้เอามาจักคนครับอันนี้ สี่ รวมทั้งนี้เป็นห้าครับ โอ้ ห้าคนครับพี่น้อง โอเคได้ล่ะ รวดเร็วนะ ฮะ รวดเร็วอยู่นะ คือได้ยินแว่วๆ ว่ามาพ้อวงหนึ่งมีผู้ใดคืออยากกลับบ้านแล้วบ่ ไปถามเบิ่งเด้อ คนเคิง ฮะ มันจะมีคนเคิง คนเคิง เออ คนหน่อย คนหน่อย มา ไปถามดู มาพ้อวงใหญ่มื้อเดียว ยังบ่ทันได้ฮอดมื้อเลย อยากสิกลับบ้านแล้วว่าซั่น เออ ไปถามเบิ่งเด้อ คนหน่อย มันมีคนหนึ่งหรอก คนหน่อยก็มูดอก ผู้ใด เอา ก็มีแต่น้าชาญตัว คนน้อย ผู้ใหญ่ก็มู นี่แหม บ่แม่น คนละชาญ อ๋อ นี่ อันนี้ไปไสก็บ่ไปดอก อ๋อ มึงว่าเป็นหยัง เป็นหยัง บ่มีหม่องไป อันนี้พี่ชาญ แต่ว่า คนละชาญ โอ้ คนละชาญ พูน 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 อันนั้นเพิ่นก็ชื่อชาญชัยคือกัน แม่น ชาญชัย เออ มาพ้อวงใหญ่มื้อแรก ปล่อยกลับบ้านแล้ว เป็นจั่งใดคือบ่เบิ่งลูกพี่แหน่ เอาเจ้าของให้รอดก่อนชั่วโมงนี้ ไอ้บาปไปโพดแต่หากก็บ่มีหยังนั่นแหละครับ เพิ่นก็โอเคเลย เออ มันก็หักงานที่สองที่สามเดี๋ยวก็ลงตัวครับ ครับผม มันก็บ่มีหยังหลายดอกพี่น้อง มันก็ซับซ้อนนิดนึง เอาไปถามเพิ่นก่อน แม่นอีหลีบ่ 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 โอ้ ดีๆ เห็นแล้ว ครับ สวัสดีครับ สวัสดีครับ เป็นจั่งใดคือได้ยินนั่งรถนำมานำกันดีๆ อยู่ คือมาจ่มอีหยัง มาพ้อวงใหญ่คราวเดียวบ่ฮอดพอชั่วโมงสิกลับบ้านบ่ ครับ มันต่อแต่ มันต่อแต่ อย่าฟ้าวกลับ อ๋อครับ โอ้ พ่อโจอุตส่าห์ชมมื้อวาน เออ เราบ่ได้ว่าเมื่อยนะ เราคิดฮอดทุกคน อยากกินก๋วยเตี๋ยวไก่ อันอย่าว่าสิกลับอีหลีเถาะพ่อ เว้าเล่น เว้าเล่น ว่ามันซ้ำนี่ ว่าเป็นหยังหรอกครับ เขาคือชมคักชมแน่ ชมมากเลยครับ พ่อชาญชัยเฮ็ดงาน โอ้ สุดยอดเลย บอก ปีนสูงก็ได้ ได้เบิดครับ ผมบ่ได้ย้าน เพราะสูงกว่านี้ผมเคยมาแล้ว ว่า สูงสุดเคยขึ้นบ่ 47 เมตร เกิดมาในท้องพ่อท้องแม่เทื่อเดียวผมขึ้น 47 เมตร 47 เมตร โรงสี โรงอบ แบบนี้เลยคือบ่ย้านเลยแม่นบ่ บ่ เดี๋ยว เอาละมือขาไป ขึ้นสูงกว่านี้ก็บ่เป็นหยัง มือขาในฮอดหมดหยัง ฮอดหมด ฮอดหมด ยัง ได้หมดสาวรอบเลย ข้อยละตกใจแม่ บ่ครับ บ่ต้องห่วง ถ้าขึ้นจังซี่ผมบ่ย้าน ผมย้านถ้าขึ้นเพียวๆ คือยังทัดโครงหลังคาครับ มันเป็นตาย้านเพราะว่ามันเพียว มันบ่คือตะกี้ ตะกี้ผมย่างได้ แม่นหยังดอก ผมตกใจนะ ได้ยินแว่วๆ เอ้า ผู้ใดคือได้จ่มได้ยินว่าผู้ใดสิกลับบ้าน อ๋อครับ บ่าวตุ้ยเพิ่นอยากให้ผมกลับ เพิ่นบ่เบื่อขี้หน้าผมแล้ว ว่าผมรอเกินนะ เที่ยวรอคนแถวนี้ มันเลยยาก ผมเลยว่าอยากให้กลับไปซะ มันหงำซุมอยู่นี่ ผมก็เลยคิดหนักอยู่นี่ครับ คิดหนัก ครับ กลุ้มเลย เจองานวงหนึ่งวันแรกจะกลับบ้านแล้ว ไม่ใช่ บ่แม่นครับ เว้าเล่นซื่อๆ บ่ได้โทษกันหรอกครับ ตัวนี้ ชิวๆ แม่นบ่ ชิวๆ แม่น โอ้ ชิว ภูมิใจบ่นี่ มานี่เร็วที่สุดเลยเด้มื้อนี้ แม่นบ่ ถือว่าเร็วที่สุดเลยนะนี่ ที่มาวันนี้เนี่ย งานนี่สิแล้วแล้วดิ แล้วแล้ว ยังแต่ทัดหน้า น่ะ แล้วแต่ทัดหน้านะครับ วันนี้แล้วแล้ว ปกตินี่ยังบ่แล้วง่ายเด้ ตัวนี้สิแล้วแล้ว แล้วแล้ว อันนี้ก็แล้วแล้วครับ นี่แล้วแล้ว ยังแต่ทัดหน้าบัด อันนี้แล้วอันนี้เลย แล้วแล้ว ใส่นี่เพิ่นก็สิแล้วแล้ว นั่นใส่มาแบบนั้นก็แล้วแล้วครับ ตั้งนี่ก็แล้วแล้ว นั่นแล้วแล้ว ยังแต่ต่อสายต่อหยัง บัดนี้คือทัดหน้าก็แล้วแล้ว เสร็จย้อนพญาชาญเลยตัวนี้ บ้า จะย้อนคักหลายครับ ผมสิบ่ได้อยู่เด้ มันสิลอยอยู่ เอาลองคือก้อนเมฆ เอ้า เห็นพ่อโจกะย่องในหมู่บ้านนี่ อุ้ย เพิ่นทีแรกเพิ่นเว้าคำว่าจังใดฮู้บ่ ครับ ฮับคนกะเบิ่งแหน่ อ๋อ พ่อเฮ็ดงานได้บ่ ฮับคนมานั่นน่ะ อ๋อครับ ฮับโตเบิ่งติล่ะเนาะ ขอโทษเนาะ ครับ ตามร่างกายเนาะ ผู้น้อยๆ แน่ๆ เฮ็ดขอรอแค่ใดติ บัดใดแท้ผู้น้อยๆ นี่แหละเฮ็ดงานคักกว่าหมู่ ทนกว่าหมู่ เก่งกว่าหมู่ แล้วก็สู้กว่าหมู่อีก ครับ แต่บ่กลัวหมู่ปานใดดอก ก็เฮ็ดนำกันแหละ เฮ็ดนำกันแหละ แต่ว่าสู้ ครับ ครับ ผมมาแล้วก็ต้องไปสู้ตัวเนาะ แหม โอ้ย จิบๆ กันสนิทขึ้นมา ผมก็บอกตรง ผมคิดฮอดมื้อแรกเนาะ ผมพ่อมาเนาะ ผมเดามาได้เสียผมบอก ผมปิดเลยเด้ ผมปิดเลย ปกติพ่อโจเพิ่นบอกว่า มาฮอดรับเลย บ่ต้องฮอดพ่อแม่นบ่ อันนี้ต้องฮอดพ่อโจเลย เพราะว่าก็เบิ่งสภาพแล้วเนาะ บัดนี้ ครับ ส่งรูปไปให้พ่อโจ พ่อโจปั๊บ เอาไปนี่ เลยหาหม่องพักหม่องอยู่ให้มื้อแรก เป็นจังได๋มาอยู่ลำเพลินโชว์นี่เกือบทั้งหมดนี่เกือบเดือนกว่าแล้วเนาะ เกือบ 2 เดือนแล้ว โอเคบ่ครับ รายจ่าย รายรับ รายได้อิหยัง ถือว่า แต่ว่าก็ได้ครับ ขอให้มีงานเฮ็ดคู่มื้อ ผมบ่ได้ย้าน แต่ว่ามีงาน ย้านแต่ว่ามีงานน่ะ มีงานคู่มื้อแฮงมาก ผมบ่ได้ตื่นเต้นเด้ มื้อที่มีงานให้คิดฮอดมื้อที่เฮาบ่มีงาน แม่น มื้อเฮาบ่มีงาน บางเห็นว่าบางหันผมนอนตั้งเกือบมัน 10 มื้อแม่นบ่ กินใช้ มันต้องใช้เงินเนาะ ซื้ออยู่ที่กินตลอด นี่แหละครับ ตอนนี้คิวลำเพลินโชว์กำลังเข้ารัวๆ ปีหน้าเจ้าสิได้เซาบ่ว่าซั่นเถอะ แม่นบ่ ปีหน้าหรือฤดูกาลที่สิฮอดนี่ เดือนนี่ เจ้าสิได้เซาบ่ว่าซั่น แต่ว่างานเข้าเรื่อยๆ เนาะ แม่นครับ แต่ว่าเมื่อคืนเนี่ยตกใจอยู่ มันมีควันดับเนาะ คือว่าไงเนาะ ดับตั้งหาก บ่เป็นหยัง คือทุกอย่างมันนี่ ฉุกเฉิน เป็นฉุกเฉิน โอเคครับ นี่แหละ โอเค อย่ากลับ สู้ๆ ครับ บ่กลับแน่นอน บ่กลับ เว้าเล่นซื่อๆ เป็นคอนเทนต์ครับ คอนเทนต์ คอนเทนต์ ตื่นเต้น ตื่นเต้น มีแต่คอนเทนต์นะครับ อย่ากลับ อย่ากลับ บ่ให้กลับ จังใดก็บ่ให้กลับ พ่อชาตินี่คือมีแต่สิหามาเพิ่มแหละ มีหมู่มีพวกอยู่บ้านบ่พ่อ ครับ เดี๋ยวผมสิโทรถามเบิ่งครับ ถามนี้ คนอยากมาเฮ็ดนี่ เฮ็ดวงหนึ่งนี่ วงหนึ่งก็เอา วงสองก็เอา ว่าซั่น เอา โอเคครับ ครับ ขอบคุณครับ ก็ติดอย่างเดียวครับพี่น้อง ผมอยู่บนเวทีเลยครับตอนนี้ นะ การติดการเคลื่อนย้ายของเวที ของจอ ของทัด ของทุกอย่างครับ ระบบไฟรวดเร็ว มื้อนี้แนมเห็นแล้วชื่นใจแทนผู้นำทีมครับ ผู้นำทีมงานครับ ชื่นใจแทนผู้เพิ่นเป็นผู้ก่อตั้งครับ รวดเร็วทันใจ ทันการทันเวลา เพราะว่าอยู่กรุงเทพฯ เฮาก็ถือว่าเฮาเล่นเร็วเด้ เฮาเล่นเร็วกว่าปกติครับ มากทม เราเล่นเร็วกว่าปกติกว่าทางที่อยู่ภาคอีสานเฮาเนาะ เฮาก็ต้องทำเวลาให้เร็วที่สุดเนาะครับเนาะ เนี่ย ปีนี้ก็สิบ่เน้นปานใดทางเรื่องของฉากนะครับ เพราะว่าส่วนมากนะครับ ฉากจะน้อยกว่านะครับ ปีนี้จะเป็นจอ LED เยอะ ฉากก็สิมีเป็นบางส่วน เจกรมาอยู่คือเก่าครับ เอา โอเคพี่น้องครับ พบปะกันคลิปใหม่คลิปหน้าครับ ครับ